އައްޒަގެ ދޯ ސްޓޯރީ. ޖުމާޔާ އައްޒަ ކޮންމެ ގޮތެއް ވެސް މިސާލަކަށް އަނެއް ކުރިން މެރީކޮށްފަ މިހާރު ޑިވޯސް ވެފަ ހުރިޔަސް އީތަން ހުންނަ ހިނދަކު އިންނާނެ ދޯ ލިންކެއް އެޅިފަ. ދެ ލިންކް އެ އިންނަހާ ހިނދަކު މިސާލަކަށް އީތަން ހުރިހާ ހިނދަކު އައްޒަ ޖުމާޔަށް ބަލާ، ޖުމާ އައްޒަ ވެސް ބަލާ. ދެން ދޭތެރެ ދޭތެރެ މިހެން އަޕްސް އެންޑް ޑައުންސް އަންނާނެ، ކަންތައްތައް ވާނެ. އެކަމަކު އެޓް ދަ އެންޑް އޮފް ދަ ޑޭ ހަމަ ދެމީހުން އޭޒް އަ ޕޭރެންޓް ހުންނަން ޖެހޭ. ޕްލަސް ވޯކް ވައިޒްކޮށް ބުނަންޏާ މިސާލަކަށް ލިބޭ ޕްރޮޖެކްޓްތަކުގަ ހަމަ ދެމީހުން އެއްކޮށް އިންވޯލްވް ވާން ޖެހޭ ކަހަލަ ޕްރޮޖެކްޓްތައް މި ލިބެނީ. އެހެންވީމަ އަނެއް ދެމީހުން ވިލިނގިލީގަ އުޅޭތީވެ އެއްކޮށް އައިސް އެއްކޮށް ގޮސް މިހެން އެއްކޮށް އުޅެން ފަސޭހައީ. އެހެންވެ ދެމީހުން އެއްކޮށް ފެނި ކަންތައް މިވަނީ. ލޯބި އިންނާނެ ދޯ އަބަދުވެސް. އީތަންގެ މަންމަ ދެކެ ވާ ލޯބި އަބަދުވެސް ވާނެ. މެރީކޮށް ނޫނީ އަނެއް އަދި ނެތް ސެޓްލް ޑައުން ވުމުގެ އެއްވެސް އެކަހަލަ ހިޔާލެއް އަވަސް ރަހުމަތެއްގަ. ވަރަށް ކުރިން ފުދޭވަރެއްގެ އެކްސްޕީރިއެންސެއް ކޮށްފިން މި ލައިފްގެ. އެހެންވެ އަދި ބޭނުންވަނީ ހަމަޖެހިލަން ސެޓްލް ވެލަން އަމިއްލަޔަށް. އައްޒަ ޑިވޯސް ވަރި ކުރެވުނީމަ ގިލްޓެއް އޮބްވިއަސްލީ އިންނާނެ ދޯ. އަނެއް މިސާލަކަށް ޖާބުނޭ ކުރިން ބުނި އެއްކަ މޫޑީ ކަންތައް ތެރެއިން ވީ ކަމެކޭ ވެސް އަސްލު ބުނެވިދާނެ. ވަރަށް ކުޑަ ކަމެއް، ވަރަށް ބޭކާރު ގޮތަކަށް ބޮޑުވެގެންނާ އެއްޗެއް މިކަހަލަ ކަންތައްތަކެއް ތެރޭ ވީ ކަމެއް. އެކަމަކު މީގެ އަނެކަތި އަންނާނީ ބޮޑަށް ޖުމާޔާ އައްޒަ ދެމީހުންނަށްވުރެ ބޮޑަށް އީތަން ހުރީތީވެ އީތަން ނެތާ. އެހެންވެ އެ ގިލްޓް އަބަދުވެސް އިންނާނެ. ދެން މިހާރު ކަންތައްތައް ރަނގަޅު ވާތީވެ ދެމީހުން ހަމަ ވަރަށް ސަޅިކޮށް މެނޭޖް ކުރެވޭތީ ވަރަށް ނިއުޓްރަލްކޮށް މި އުޅެނީ ދޯ. ކިޔާލި ގޮތުން ވެދިވާނާ. ބުނެވިދާނެ އަނެއް އެހާ މެޗުއަ ނޫނީ އެންމެ ރަނގަޅު ޑިސިޝަނެއް ނޫނޭ މޭކް ކުރެވުނީ އެ ގަޑީގަ ނޫނީ އެ އިރެއްގަ. ދެން އެކަމަކު މިހާރު އަނެއް ވަރަށް ދުވަސް ވެއްޖެ އޭގެ ފަހުން. ދެން އަނބުރާ ވޯކްއައުޓް ކުރަން ވެސް މަސައްކަތް ކޮށްލިން ޖުމާޔާ އައްޒަ ދޯ. އެކަމަކު ވިޔާ ހަމަ އިންނަ ރިލޭޝަންޝިޕް މި ސްޓޭޓަސް ދީގެން އެއްކޮށް އުޅުމަށްވުރެ ހަމަ މިހާރު މިއުޅޭ ޕްރޮޖެކްޓް ވައިސްކޮށް ނޫނީ ނަމެއް ނުދީ އެއްކޮށް މިހެން އުޅޭއިރު މާ ބޮޑަށް އަނެއް ކޮމްފޮޓަބަލް ވެފަ ވޯކް ކުރަންށާ އެއްޗެއް އެބަ ފަސޭހަވޭ. ޕްލަސް މީހުންގެ އަންނަ ކޮމެންޓްސްތަކާ މީހުން މި ބުނާ އެއްޗިތަކުން އެ ޖެހޭ އެސްފީނައެއް ކަންނޭނގެ އެކަހަލަ އެއްޗިތައް ނުޖެހި ހަމަޖެހިލަން އެބަ އުޅެވޭ ކަންނޭނގެ. އެހެންވެ ނަމެއް ނުދީ މިހެން އުޅެވުނަސް އަސްލު އުޅުނަސް އެއްކޮށް މި އުޅެވެނީ ދޯ. މިސާލަކަށް ވަރަށް ގިނަ މީހުން ވަރިވެ ނޫނީ އިނދެ މި ހުރިހާ ކަންތައްތައް ވޭ. އަބަދުވެސް މީހުންނަށް ދެކެވޭނީ ކީކޭ ބުނާ ދަންނަ މީހެއްގެ ނޫނީ، އަނެއްހެން ބުނަންޏާ ސެލެބްރިޓީންގެ ވާހަކަ ދެކެވޭނީ. ދެން މީހުން ހަމަ ދިވެހިން ހާއްސަކޮށް ވަރަށް ޝައުގު ހުންނަ ކަމެއް އެ ވާހަކައެއް ވެއްޖެޔާ ބާރުލާހާ ދައްކަން ނޫނީ ހެވިފަ އެކަމެއް ގޮވާ ނަގާ މިކަހަލަ ކަންތައް ކުރަން. އެހެންވެ އެގޮތަށް ހަމަ ކީކޭ ބުނާނީ އެއީ ރީޒަނެއް ނޫން. ހަމަ ގައިމުވެސް މީހުން އެހެން ދެކިގެން އެ ވާހަކަ ދައްކަންޏާ ދައްކަންވީ. އަނެއް އެކަމަކު ހަމަ ގައިމުވެސް ވީ ކަމެކޭ ނުބުނާނަން، ނޫނީ އައްޒަ ވެސް ބުންޏެކޭ ނުބުނާނަން. އައްޒަ މިސާލަކަށް ކުރިމައްޗަށް ހުއްޓާ ގެނެސް މި އަހަނީ އެހެން ވީހޭ ނޫން. މިސާލަކަށް ވަރަށް ގިނަ މީހުން ކައިރި ހުންނާނެ އައްޒަ ގޮވައިގެން ގޮސް އަހުވާފަވެސް އެ ވާހަކަ ދައްކާ ބައެއް ފަހަރު އެކަމާ ހެދި ބޮލާ އުނދަގޫވެގެން ދޯ. އެކަމަކު އަނެއް މިހާރު ކްލިއާ ވާނެ ކަންނޭނގެ. މިސާލަކަށް އެވަރު ކަމެއް ވީނަމަ އެއީ ވީ ކަމެއް ނަމަ ނުފެންނާނެ ކަންނޭނގެ ޖުމާޔާ އޭނައާ އެއްކޮށެއް ނޫނީ، ޖުމާޔާ އައްޒައާ އެއްކޮށެއް ނޫނީ، އައްޒައާ އަޒޭއާ އެއްކޮށް ނޫނީ، މި ތިން މީހުން އެއްކޮށް އުޅޭ ތަނެއް އަސްލު މީ ވެގެން ވާނެ ނޫނީ ޓޮލަރޭޓް ކުރެވޭނެ ވަރު ކަމެއް ނޫން ކަންނޭނގެ ވީނަމަ ދޯ. އެހެންވެ އޭތި ވަރަށް ބޮޑަށް ކްލިއާ. ދެން އޭރު އެ ޑިވޯސްއާ އެއްކޮށް ބަޔަކު ވާހަކައެއް ދައްކަން ބޭނުންވެފަ ހުރީމަ އެ ވާހަކައެއް ދެއްކީ. ދެއްކީމަ އެއްކަ ދިވެހިންތައް ނޫނީ މި އުޅޭ ވާހަކަ ދައްކަން ބޭނުންވާ މީހުންތައް އޭގަ ހިފާލި، ހިފާލި ގޮތުން އޭތި އަރައިން ދިޔަލެއް އަވަސްވީމަ އޭގެ ބާރު ތަންކޮޅެއް ބޮޑުވި. އެކަމް މިހާރު އޭތި މަޑު މަޑުން މައިތިރިވަމުން މައިތިރިވަމުން ގޮސް އިނީ އޯކޭ ވެފަ. ލޯބިވެރިއެއް ގޮތުގަ މީރާއަކީ ހަމަ ވަރަށް ލޯބި ކުއްޖެއް އަސްލު. އަނެއް މީރާ އިން ދަ ސެންސް އެއީ މީރާގެ އަޑު އެ ހުންނަ އަޑު އިވުނީމަ އެ ލިބޭ ހިތްހަމަޖެހުން އަސްލު މީރާގެ ކީކޭ ބުނާނީ މީރާގެ ވެސް އިނދޭ ހަމަ ވަކި ކަހަލަ ގޮތެއް ދޯ. އެކަމަކު ޕާސަނަލީ މިހާރު ބުނަންޏާ I would have preferred to known the singer މީރާ ދޯ. ގާލްފްރެންޑް ނޫނީ އަނެއް ޕާޓްނަރ މީރާއަށްވުރެ ބޮޑަށް I would have chosen އަނެއް ދަ ސިންގަރ މީރާ. އެ ލަވަކިޔާ މީރާޔާ މިހެން މި ފެންނަ މީރާޔާ އަނެއް ކީކޭ ބުނާނީ އެކްސްޕެކްޓޭޝަންސް ހުންނާނެ ދޯ. މިސާލަކަށް ވަރަށް ލޯބި ލަވައެއް ކިޔާލާ ކުއްޖެއް ވެއްޖެއްޔާ ވަރަށް ބޮޑަށް ލޯބި އަރައިގެން ގޮސް އެއްކަ އެ ޓްރޫ ކެރެކްޓަރ ނުފެނިދާނެ ދޯ. އެކަމަކު އަނެއް މީރާ އޭޒް އަ ޕާޓްނަރ ވަރަށް ސްވީޓް. އެކަމަކު ޖުމާޔާ އެންމެ ކޮމްޕެޓަބަލް ނޫނީ އެންމެ ދިމާވާ މީހާއެއް ނޫން މީރާޔަކީ. ދާތި ބުނަން އާދޭ ލޯބިވާ. ރިލޭޝަންޝިޕް އެޑްވައިސް މީރާއަށް ދެންޏާ ޖުމާ ބުނެލަން ބޭނުމީ ހަމައެކަނި ޕާސްޓުގަ ހިފާ ދަމަން ނޫނީ ޕާސްޓް އަނބުރާ ގެންނަން ނޫޅެ އަބަދުވެސް ކުރިއަށް ވިސްނާލާށޭ ދޯ. މިސާލަކަށް ޕާސްޓު މިތާ އިންހާ ހިނދަކު ކުރިއަކަށް ނުދެވޭނެ. ޕާސްޓު ހަމަ ޕާސްޓަށް ހަދާލާށޭ. އެއީ މީރާ ކައިރި ބުނެލަން ބޭނުންވަނީ. ޖުމާގެ މީރާޔާ ކަންތައް ތަންކޮޅެއް ކޮމްޕްލިކޭޓެޑް. ޖުމާ ދެކެ ދެމީހުންގެ ހިޔާލު ތަންކޮޅެއް އެއްގޮތަކަށް ނެތް. ދެމީހުން ވެސް މިތާކަށް ރެސްޕޮންސިބަލް ކަމެއް އެކަކު ވާން އެބަ ޖެހޭތާ ދޯ. ދެމީހުން ވެސް އެއްވައްތަރަކަށް ނޫނީ ކީކޭ ބުނާނީ އެހާ ކުޑަކުޑަކޮށް އުޅެން ހިފާފަ ހުރެއްޖެޔާ ނޫޅެވޭނެ ކަންނޭ. ދެން ރެސްޕޮންސިބިލިޓީސް އަށް ބަލާއިރު އިސްވެ ކަންތައް ކުރާނެ މީހެއް ދެމީހުން ތެރެއިން ސެޓު ނުވެ އެކަކު އަނެކަކު ކުދި ކުދި ކަންތައްތައް ބޮޑުވެ ހަމަ މިކަހަލަ ގޮތަކަށް ދިޔަ އެއްޗެއް އެއީ ދޯ. ހުރި މަށަށް ލިބިފަ އިނގޭ. ރިލޭޝަންޝިޕަކަށް ނޫނީ އެއްކޮށް އުޅެފަ ހުރި މީހުންތަކާ މި ހުރިހާ އެއްޗެއް ކީކޭ ބުނާނީ އަޅާ ކިޔަން ނުކެރޭނެ ކޮންމެ ގޮތެއް ވެސް އެކަކާ އެއްކޮށް އުޅެލާ އަނެކަކާ އެއްކޮށް، އަނެކަކާ ހިސާބަށް ދާނީ ކޮންމެސް ކަމެއް ވެގެން ދޯ. އަނެއް ދެން އަޕްސް އެންޑް ޑައުންސް ލައިފްގަ އަންނަ އުސޫލުން ހަމަ ޗޭންޖްވާ ކަންތައްތައް މީ. އެކަމަކު އޭގެ ތެރެއިން އައްޒަ އީތަން ހުރިހާ ހިނދަކު އައްޒަ ހަމަ ހުންނާނީ ވަރަށް މަތީގަ ދޯ. ދެން މިސާލަކަށް ޖުމާ ކުރިއަށް އޮތް ތާގަ ރިލޭޝަންޝިޕަކަށް ދިޔަސް އޭތި ގަބޫލު ކުރަން ޖެހޭނެ ޖުމާގެ ދަރި އީތަންގެ މަންމަޔަކީ އައްޒަކަން، ޖުމާ އައްޒަގެ ގުޅުން ނުއެއް ކެނޑޭނެކަން އޭތި އަންޑަސްޓޭންޑް ވާން ޖެހޭނެ. އެހެންވެ އައްޒައަށް ހުރި ޕޯސްޓަށް އިތުރު މީހަކަށް ނާދެވޭނެ. އަދި ހަމަ ގައިމުވެސް ދަރީގެ މަންމައެއް. އެހެންވެ އޭތި އިންނާނީ އެގޮތަށް އަބަދުވެސް. ޖުމާމެން ދެމީހުން ދޭތެރޭ ކޮންމެ މައްސަލަ ޖެހޭ ކޮންމެ ކަމެއް ވެސް އެކަން އިންނާނީ ހަމަ އެހެން. އަވަސް ވީކެންޑް އަނެއް ވަރަށް ސަޅި އިނގޭ. އަވަސް ވީކެންޑް އެކްސްޕެކްޓް ކުރި ގޮތަކަށް ނޫން މި ދަނީ. ކިދޯކެ މާ ސަޅި އިނގޭ. އަސްލު ވަރަށް ހިތްހަމަޖެހޭ. ކުރިން ޖެހިލުންވެ ކަންތައް ވި ދޯ. އެކަމް މިހާރު ހަމަ ބަރާބަރު އިނގޭ. އެކްސްޕީރިއެންސް ކުރީމަ ތާ އިނގޭނީ ދޯ. އެކްސްޕީރިއެންސް ކޮށްފިން އަވަސް ވީކެންޑް ވަރަށް ސަޅި. އާދޭ ލޯބިވާ އޭ ރޭރޭ މަގޭ ހިތަށް. ޖަސްޓިން ވަރަށް ތެދު ވާހަކައެއް ބުނާނެ އިނގޭ. އަސްލު ވަރަށް ބައިވަރު މޭކަޕް އާޓިސްޓުން އުޅޭ، ވަރަށް ބައިވަރު ސްޓައިލިސްޓުން ވެސް އުޅޭ. އެކަމަކު ދެލޯ މަރާ އިތުބާރު ކުރާނެ ހަމައެކަނި މޭކަޕް އާޓިސްޓަކީ ޖަސްޓިން. މިލް ޒީރޯ ފޮޓޯގްރާފަރ އަބަދުވެސް ދަންނަން ދޯ. ކުރިން ވެސް ދަންނަ ހަމަ އޭރުގެ ހުންނަ މިލް ޒީރޯ އަދި އަދަށްވެސް މިހިރީ ހަމަ ދަ ބެސްޓް ޕާސަން. ވަރަށް ރޫޑު ހެން ހީވާނެ ބައެއް ފަހަރަށް ވާހަކަ ދައްކާއިރު. އެކަމަކު އެ ވަރަށް ހަމަޖެހޭ ގޮތަކަށް ރޫޑު ވާނީ ދޯ. ރޫޑުވާން ރޫޑު ވަނީކީ ނޫން. އޭނަ ބުނާ ޕޮއިންޓާ އެއްޗެއް ހަމަޖެހޭނެ، ވާނުވާ އިނގޭނެ، ލެޖިޓް ވާހަކަ ދައްކާނެ. ހީ އިޒް ދަ ބެސްޓް ހަމަ.